ฟังแหน่ ก่อนสิมานี่ คือพวกมานั่น มาถ่าเฮาอยู่ แล้วก็ให้คนมาเอิ้นลงไปจั่งซี้ เอิ้นลงไปแล้วว่า ได้ยินว่าอาจารย์รักษาโรคพะนะ เอา มึงบ่ฟังกูเลยบ่ อีห่านี่เนาะ สิให้กูเป่าเพียง จูงกันมาบักหลาย สั่นงงๆ เงินๆ กูบ่ได้ว่ากูรักษาโรคเด้ว่ะ กูว่าสมาธิรักษาโรค ให้สูไปเฮ็ดเอาเองเด้ว่ะ บางคนก็ว่ามาดูดวง มันไผเป็นผู้บอกมันเด้อเนาะ ดวงพ่อดวงแม่มึงบอก กูบ่เคยสอนแนวนั้นจักเทื่อ อยากได้หยังเฮ็ดเอา อยากได้หยังเฮ็ดเอาอยู่เนาะ เป็นจั่งใดล่ะ มันเป็นตาสูนบ่ ก็หาข้อมูลกูแหน่ แต่สูไปฟังมาแต่ทางใด ห่าลางคนก็มาขอเลข ขอนำครูวิทยา เอ้ย ครูคณิตศาสตร์ เฮ้ย น่าเบื่อหน่ายเบิ่งเนาะ ซั่นล่ะ บางคนก็มาว่า ถ้าแน่จริงเหาะให้เบิ่งดูซั่น มึงบ่ได้มีค่าพอสิเห็นกูเหาะดอก บ่ได้มีค่าเลย ค่าของกูเห็นบ่ส่ำยุงส่ำแหม ยุงนี่บ่มีประโยชน์ต่อมนุษย์เด้ ค่านี่บ่ส่ำยุงหั่นนะ จักบ่ล่ะ สัตว์ทุกชนิดหลายอย่างเป็นประโยชน์ต่อผู้อื่นได้ ผึ้งเป็นประโยชน์โดยทางอ้อม จักบ่ล่ะ มดแดงก็ย่อยสลายสารได้ กัดกระดูกจนมุ่นได้ แม่นบ่ ปวกมันนี่ก็เฮ็ดได้ แม่นบ่ แต่ยุงบ่มีประโยชน์ แต่คนพวกนั้นบ่มีประโยชน์เท่ายุง นั่นแหละ สมเพิ่นมาจั่งซั่นล่ะ เนี่ย ผู้ใดสิมาจั่งใดก็มีข้อมูลแหน่ กูเสียเวลาเนาะ มาฮอดสิให้มาอธิบายความนั้นความนี้อยู่ มาฮดน้ำมนต์จั่งซี้แหม อวยพรวันเกิดนะ โอ้ย อวยพรหาแม่มึงก็ไปเฮ็ดเอาตั๊วนะ แม่มึงก็อวยพรหลายคักแล้วเนาะ หาคนอิหยัง เอา เพิ่นคือบ่สนใจเฮาว่าซั่น บ่ ให้กูไปง้อมัน กูสิถีบเอานั่นแหล้ว ไปเฮา มันบ่ได้สนใจเฮาดอก โอ้ย กูบ่ได้เห็นค่าสูจักเม็ด นั่นแหละ ผู้ใดสิมาก็ฟังข้อมูลดีๆ แหน่ อยากได้ของขลังจั่งซี้ก็ไปซื้อเอาซุมพุ้น อยู่ซั่นสูอยากได้ขลังส่ำใดรุ่นใดสูก็ซื้อ สูก็งุ้มตัวเองไว้ซะก่อน ฮู้จักตั๊วว่า โอ้ย อันนี้ขลังบ่ดี มันตีแฮง อันนี้ขลัง อันนั้นนี่ก็ว่าได้เลย มาผูกแขนจั่งซี้แหม ก็ไปหาพวกเขาอันเจาะดังงัวดังควายเลยผูกเนาะ สนเข้าไปเลย โง่หลาย ชั่วหลาย สันดานควาย สันดานงัว ผูกแขนรดน้ำมนต์จั่งซี้แหม มันเสียเวลา ผู้ใดสิมาก็มีข้อมูลเด้อ บ่แม่นมาแล้วมานั่งถ้าเฮาเฮ็ดบ่ได้ เฮาบ่เฮ็ดนั่นอันนี้ให้ตามนั่นเพิ่น ก็กูเฮ็ดบ่เป็นนะ กูบ่ฮู้จักแนวจั่งซั่น กูไปเตะถิ่มมันเลยเนาะ หาข้อมูลแหน่ บ่แม่นมาผูกแขน มาเป่าน้ำมนต์ สะเดาะเคราะห์ รักษาโรค บ่ได้มีจักเม็ดอันที่ว่าไปรักษาโรคให้ไผ มีแต่บอกให้ตายซะ เนาะ แท็กซี่ มีข้อมูลมาแหน่เด้อ อย่าเดามาแล้วมาหาความนั้นความนี้หลาย หาเรื่องใส่กันเนาะ